ఇలాంటి హైదరాబాదుని అమెరికన్ సిటీ చేసినోడిని మునుగోడుని అమెరికన్ సిటీగా చేయలేనా? 6 నెలల్లో ప్రతి మండలానికి ఒక కాలేజీ, ఒక హాస్పిటల్ కట్టిస్తాను నా సొంత డబ్బుతో. 6 నెలల్లో 7,000 మంది నిరుద్యోగులకు ఉద్యోగాలు, ప్రతి ఒక్కరికి ఉద్యోగాలు ఇస్తాను. ఇక్కడున్న 3 క్యాండిడేట్లు బీజేపీ, టీఆర్ఎస్, కాంగ్రెస్, రెడ్డిలు ఉన్నారు. 3% ఉన్నారు. నేను ఒక బీసీని, దళితుని. అందుకే అశోక్ రెడ్డి ఇక్కడున్న రెడ్డి రాజ్యం చేద్దాం అనుకోండి. నేను రెడ్డికి వ్యతిరేకం కాను. చూడండి, ఇక్కడ రఘురామరెడ్డి గారు ఉన్నారు, మైపాల్ రెడ్డి ఉన్నారు. రఘురామరెడ్డి నా మునుగోడు ప్రజాశాంతి పార్టీకి ఇన్ఛార్జ్. మైపాల్ రెడ్డి ఇండిపెండెంట్గా మంచి పేరున్న ఆయన మైపాల్ రెడ్డి నాకు మద్దతు ఇస్తున్నారు. మమతారెడ్డి మా సెక్రటరీ. ఇలాంటి రెడ్డి కుటుంబ పాలనను అంతం చేయమని రెడ్డిలే కోరుకుంటున్నారు, అమరవీరులు కోరుకుంటున్నారు, మునుగోడు ప్రజలు కోరుకుంటున్నారు. బీసీనైన నన్ను, దళితుల అమ్మాయిని పెళ్లి చేసుకొని కులాలతో ఫైట్ చేసిన నన్ను మీరు గెలిపించండి. ఈరోజు నిన్న ఆర్ఓ గారికి ఒకటే చెప్పాను, కాంగ్రెస్, బీజేపీ, టీఆర్ఎస్లు 1000 కోట్లు ఖర్చు పెడుతున్నారు, వాళ్ళని నామినేషన్లు మీరు రద్దు చేయండి అని డిమాండ్ చేసిన రెడ్డి రాజ్యమే నడుస్తుంది. ఇప్పుడు నేను వచ్చా, మన బీసీ రాజ్యం నడాలి, మన ఎస్సీ ఎస్టీ రాజ్యం నడాలి. రెడ్డులు, కమ్మాసు, బ్రాహ్మిన్స్ అందరూ మనకే మద్దతు ఇస్తున్నారు. ఈ కుటుంబ పాలన, కేసీఆర్ కుటుంబ పాలన, ఈ 3 రెడ్డిల పాలన ఒక్కసారి నాతో డిబేట్ పెట్టమనండి. మీ ఛానల్, ఏ ఛానల్ అయినా, రాజగోపాల్ రెడ్డిని, శ్రవంత్ రెడ్డిని, కూసుకుంట్ల ప్రభాకర్ రెడ్డిని, ఎబాండ్రో హోలీఫీల్డ్ 3 రౌండ్లలో మైక్ టైసన్ని ఎలాగ ఓడించాడు, ఈ 3 రెడ్డిల్ని, ఈ 3 పార్టీలని 3 రౌండ్లలో చిత్తుగా ఓడిస్తా. అవినీతి ఎంత చేశారు, అభివృద్ధి ఎంత చేశారు. నేను 5 లక్షల కోట్లు ఎలా తెచ్చాను, ఇలాగ నల్గొండలో 1200 మందికి కేజీ నుంచి పీజీ ఎలాగ అభివృద్ధి చేశారు. నల్గొండ మీరు వెళ్ళి రెడ్డిని అడగండి, ఎవరిని, ఇప్పుడు రాజగోపాల్ రెడ్డిని అడగండి. అలా శ్రావంత్ రెడ్డి తండ్రి లేరు, కానీ శ్రావంత్ రెడ్డి చిన్నప్పటి నుంచి నా ఫాలోవర్ కాదా? గుత్తా మోహన్ రెడ్డిని అడగండి, గుత్తా సుఖేందర్ రెడ్డిని అడగండి. నేను చేసిన అభివృద్ధి ఇంత అంతా కాదని చంద్రబాబు నాయుడుకు ప్రశంసించారు. అయితే తెలుగుదేశం వాళ్ళారా, కమ్యూనిస్టులారా, గద్దరన్న మన పార్టీలో ఎందుకు చేరాడు? శ్రీకాంతాచారి తండ్రి మన పార్టీలో ఎందుకు చేరారు? ప్రజాశాంతి పార్టీ, బడుగు బలహీన వర్గాల ఏకైక పార్టీ. బీఎస్పీ వాళ్ళందరూ మనతో ఎందుకు చేరుతున్నారు? థ్యాంక్ యూ. ఉంగరం గుర్తుకే ఓటు వేయండి, 100 మందితో ఓటు వేయించండి. ఉంగరం గుర్తు అని చెప్పి ప్రతి ఒక్కరు మీడియా మిత్రులు ఇప్పటికే మీరు ఆల్రెడీ ప్రమోట్ చేసేసారు. 100 సార్లు ప్రమోట్ చేయండి. దేవుడు మిమ్మల్ని దీవించుగాక. మీడియా మిత్రులందరికీ కేసీఆర్ లాంటి దొంగ మాటలు మీరు నమ్మకండి, మోదీ దొంగ మాటలు నమ్మకండి. మీ అందరికీ కనీసం 2 బెడ్రూమ్ హౌస్ 6 మంత్స్లో నేను కంప్లీట్ చేసి ఇస్తా. 6 నెలల్లో అమరవీరుల కుటుంబాలు 1200 మందిని, 25,000 మంది అసలు 60 సంవత్సరాల్లో చనిపోయారు. 60 సంవత్సరాల్లో జరగని అభివృద్ధి 6 నెలల్లో చేసి చూపిస్తా. మీరు నన్ను గెలిపించుకోండి, మిమ్మల్ని మీరు గెలిపించుకోండి. థ్యాంక్ యూ.